สวัสดีครับทุกท่านครับ แม่ค้าเพิ่นบอกว่าบักค่ายเข่านะครับ ซึ่งผมก็บ่เคยเห็นจักเทื่อนะครับพี่น้องครับ เดี๋ยวมื้อนี้สิมาลองซิมให้พี่น้องเบิ่งเด้อครับพี่น้องครับ ขายจักบาท ขายจักบาทแม่ค้า 50 บาทจ้า แม่ค้าเพิ่น ไม่รู้จ้า 50 บาทบ่ยาย จ้า อ่ะ เดี๋ยวผมสิลองเบิ่ง จ้า อันนี้ 50 บ่ครับเนี่ย จ้า เอานี่แหละครับพี่น้องครับ เดี๋ยวผมสิลองกินเบิ่งเลยเด้อ จ้า ว่ามันเป็นจังไดรสชาติมัน คุณผู้ชม เดี๋ยวผมสิลองซิมให้พี่น้องเบิ่ง เพิ่นบอกว่าไม่ลองไม่กัดเลยได้บ่ เอ้า มันคือเป็นแข็งๆเนาะบาดนี้ตัวนี้ ฮะ ว่า อ่ะ บ่ เพิ่นบอกว่าสดๆร้อนๆเลยพี่น้องเนี่ย จ้า โอ้ รสชาติหวานๆหอมๆตัวละ สีหวานๆหอมๆนะครับพี่น้องครับ โอ้ เขาทาอยู่ครับ ใส่ตัวใดของผมนี่บอก ผมจะเอาตัวนี้ละ ใส่ถุงได้เลยครับ เอาคุณผู้ชม นี่ละ ผมบีบออกมาจังซี่นี่ ลักษณะของในมันก็สิเป็นแบบนี้นะครับพี่น้องครับนี่ โอ้ พี่น้องเอาเบิ่งใกล้ๆเด้อ นี่แหละครับพี่น้องครับ เพิ่นเอิ้นว่าบักค่ายเข่า ซึ่งอยู่จังหวัดศรีสะเกษนี่บ่มีนะครับพี่น้องครับ มีแต่อยู่แถวๆอำเภอบุณฑริกนี่แหละครับ อยู่ติดไปหามาแต่นำป่านี่บ่ครับเนี่ย ค่ะ แม่น ป่าชายแดนไทยลาวนี่บ่ หรือยังไง ขึ้นภูขึ้นเขาพุ้นบ่ครับ ไปหา มันอยู่ในภูในเขาเนาะ มันเป็นลักษณะคล้ายๆกับบักผีพรวนนะครับพี่น้อง แต่ว่าก็แซ่บกว่าบักผีพรวนอยู่นะครับพี่น้อง อ่ะ ซิมให้พี่น้องเบิ่งแล้ว เอาลาคุณผู้ชมไปก่อนครับ ขอบคุณครับ สวัสดีครับ